화이트를 시킨 줄 알았는데 안돼 진짜. 똑같아요 정말.
지금 여러분이 났겠지? 뭔지 알아버려가지고. 그럴까요? 예쁘죠? 이니셜이 있네? 맞아요. 어, 예쁘다. 이거 찍어 먹고 싶은데. 나 이런 것도 좋아한단 말이야. 네. 계속 비슷하죠? 그냥 이거랑 이거랑. 언니 어떻게 났어? 나 똑같이. 그래, 내가 연습을 해봤지. 아, 어쩐지? 해본 사람처럼 계속 알려주는 거야. 맞아.